సంవత్సరాల తర్వాత ఐటీడీఏ పాలకవర్గ సమావేశం రచ్చరచ్చగా జరుగుతుంది. ఆదివాసీల సమస్యలు, గిరిజనుల సమస్యలపై చర్చించాల్సిన సమావేశం పూర్తిగా పోలీసు నిర్బంధ కారణం మధ్య కొనసాగుతుంది. లోపల మంత్రి ఎన్నికలతో పాటు ఉమ్మడి జిల్లాకు సంబంధించిన ప్రజాప్రతినిధులు కావచ్చు, మిగతా చాలా మంది హాజరయ్యారు. అటు మీడియాను కూడా బయట పంపించేసి చాలా నిర్బంధం మధ్య కొనసాగుతుంది. చూడొచ్చు, పిఎంఆర్సీ గేట్ వద్ద, కుమ్రమి కాంగ్రెస్ గేట్ వద్ద ఆదివాసీలు తమ సమస్యల్ని సమావేశంలో చర్చించాలన్న కొన్ని డిమాండ్ల మేరకు గమనికి వచ్చే ప్రయత్నం చేస్తున్నారు. వాళ్ళందరూ పోలీసులు గేట్ వద్ద అడ్డుకున్నారు. పూర్తిగా ప్రజాస్వామ్యానికి విరుద్ధంగా కొనసాగుతుందని చెప్పి నిజంగా ఆరోపిస్తున్నారు కదా కొంతమంది ఆదివాసీ నాయకులు. ఏం జరుగుతుంది కదా? మేము 3 సంవత్సరాల నుండి కూడా శాంతియుతంగా ప్రజాస్వామ్యబద్ధంగా వల్ల ఎవరైతే లంబాడాలు ఎస్టీ జాబితాలో లేరు, ఆర్టికల్ 342 1950లో ఆ తెగలను ఎస్టీగా గుర్తించలేదు కాబట్టి వాళ్ళను వెంటనే ఎస్టీ జాబితాలను తొలగించాలని చెప్పేసి శాంతియుతంగా ప్రజాస్వామ్యబద్ధంగా భారత రాజ్యాంగాన్ని కాపాడండి, ఆదివాసీ హక్కులను కాపాడండి అని చెప్పేసి వాళ్ళకు అనేక మార్లు జిల్లా కలెక్టర్లకు, ఎంఆర్ఓలకు, కేసీఆర్ గారికి కూడా వాళ్ళ వినతులు చేసిన వల్ల తెలంగాణ రాష్ట్ర ప్రభుత్వం ఇవాళ ఏదైతే ఉద్యమం నడుస్తుందో ఈ ఆదివాసీ ఉద్యమాన్ని అంచడం కోసం ఇవాళ ఆదివాసీ హక్కుల పోరాట సమితి ఉంటే వాళ్ళ నక్సలైట్లతో సంబంధాలు ఉన్నాయని చెప్పేసి వాళ్ళకి చేసింది. కాబట్టి ఖచ్చితంగా ఏదైతే మేము కోరుకుంటున్నామో వీళ్ళు ఆర్టికల్ 342 లేరని చెప్పేసి ఇవాళ సుప్రీంకోర్టు కూడా ఇవాళ తెలంగాణ రాష్ట్ర ప్రభుత్వానికి నోటీస్ జారీ చేసింది. ఈ నోటీస్ కు సమాధానం చెప్పకుండా వాళ్ళ కేసీఆర్ ఉద్యమాన్ని అంచడం కోసం, ఉద్యమాన్ని చేర్చడం కోసం ప్రయత్నాలు చేస్తున్నాడు. అదేవిధంగా ఇవాళ ఏదైతే ఇవాళ ఐటీడీఏ పాలక మండలి సమావేశం ఉందో ఖచ్చితంగా ఇవాళ ఆదివాసులైనటువంటి ప్రధాన డిమాండ్ లంబాడాలను ఎస్సీ జాబితా నుండి తొలగించాలని చెప్పేసి ఉన్నది. కాబట్టి దాని మీద స్పష్టమైనటువంటి జిల్లా ఉన్నతాధికారులు, కలెక్టర్ గారు మరియు అదేవిధంగా మినిస్టర్ గారు కూడా స్పష్టమైన వర్గం చెప్పే వరకు కూడా ఇక్కడ నుంచి కదిలే ప్రసక్తి లేదు. మరోవైపు ప్రభుత్వం చాలా చేసింది ఆదివాసుల కోసం. ఇప్పుడు ప్రజెంట్ ఉన్న కలెక్టర్ కూడా మొత్తం ఆదివాసులతో తిరుగుతుంది, గోండి భాష నేర్చుకున్నది, వాళ్ళ సమస్యలు తెలుసుకుంటున్నది, ప్రతిదీ చేస్తున్నారని చెప్పేసి వాళ్ళు చెప్తున్నారు. లోపల ఏదైతే గోండి భాష నేర్చుకోవడంలో తప్పు లేదు, కానీ ఇవాళ మా ఏదైతే ప్రధాన డిమాండ్ ఉందో మా హక్కులను, చట్టాలను కాలరాచే విధంగా ఇవన్నీ వాళ్ళ భాషలు కూడా నేర్చుకోవడం జరిగింది. దాని విధంగానే ఇవాళ ఆదివాసులు భావిస్తున్నారు. ఎవరికి కూడా ఇవాళ 9 తెగలకు సంబంధించిన ఆదివాసులకు ఎవరికి కూడా ఉద్యోగాలు ఇవాళ సిఆర్టీలో కావచ్చు, సిఆర్టీ కావచ్చు, అదేవిధంగా టీఆర్టీలో కానీ, అదేవిధంగా కానిస్టేబుల్ రిక్రూట్మెంట్ లో కానీ ఎవరికి కూడా ఉద్యోగం రాలేదు. ఎవరైతే బోగస్ లంబాడాస్ ఉన్నదో వాళ్ళందరికీ కూడా ఏజెన్సీ సర్టిఫికేట్ జారీ చేసి వాళ్ళకే ఇవాళ పెద్ద కూడా వేస్తున్నారు. కాబట్టి మా ఉద్యమం కూడా ఇవాళ ఆదివాసీ యువత ఎవరైతే ఉన్నారో వాళ్ళందరికీ కూడా విద్యా, ఉద్యోగ, ఉపాధి, నిధులు నియామకాలు జరగాలని చెప్పేసి ఉద్యమం నడుస్తున్నది. ఈ ఉద్యమంలో ఎవరికి కూడా ఇవాళ భూమి లేదు, నీరు లేదు, ఉద్యోగాలు లేవు. కాబట్టి ఖచ్చితంగా ఇవాళ పాలక మండలి ఆ విధంగానే మాకు ఒక ఈఎస్ అని చెప్పేసి మేము ఆదివాసులుగా ఇవాళ వచ్చినాం. కానీ ఇవాళ మమ్మల్ని ఇవాళ నిర్బంధ కంట మధ్య ఇవాళ పోలీస్ అధికారులకు ఇవాళ మొత్తం కూడా ఇవాళ భయభ్రాంతులకు గురి చేస్తున్నారు. కాబట్టి ఖచ్చితంగా వాళ్ళందరూ కూడా ఎవరైతే పాలక మండలి సభ్యులు ఉన్నారో వాళ్ళందరూ కూడా బయటకు వచ్చేసి ఇవాళ ఆదివాసీ సమాజానికి స్పష్టమైన వర్గం చెప్పే వరకు కూడా ఇక్కడ నుండి కదే ప్రసక్తి లేదు. రైట్, కరాఖండిగా చెప్తున్నారు. ఎట్టి పరిస్థితుల్లో ఆదివాసులకు సంబంధించిన